อ๋อ บ่ได้หยังมาบัดนี้ สบายดีบ่ล่ะ สบายดี สบายดี จักมุกจักห่อบัดนี้ สบายดีเด้อน้องสายฝน อันนี้คือมนุงมนวยมานี่ เฮ็ดประตู เฮ็ดประตูนี่บ่ เฮ็ดประตูก่อน เออ โอ้ แม่นๆ เฮ็ดประตูก่อน โดย โดย เอาพากันไปซื้อไม้เมื่อกี้เนี่ย ซื้อไม้ เนี่ย ดินนี่นึ่งหลายอยู่ ใครก็ฮอบผ้าซื้อเฮาก็ไปยายให้นำ เออ หาเบิ่งกันแหล้วประตูเอ้ย บ่อนใดมันเฮาเฮ็ดไร่ก็เฮ็ด โดยพี่น้องเนาะ กับทักทายสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ บ่ว่าสิอยู่ลาว อยู่ไทย หรือว่าทางต่างประเทศเนาะ ก็ยินดีต้อนรับทุกท่าน เข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้ว มื้อนี้กับพี่น้องเลยเนาะ เอาพบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็อยู่เฮือนซานของทางน้องสายฝนกับลุงโจยนี่แหละพี่น้องเอ้ย เอาถือว่ามื้อนี้ก็พู้นแหละพี่น้องเอ้ยเนาะ ช่วง 3-4 โมงแลงก็สิได้พากันกลับบ้านซะก่อนมื้อนี้พี่น้องเอ้ย เอาเฮากันมานอนพักอยู่พี้ หรือว่าเฮ็ดเวียกเฮ็ดงานอยู่พี้ก็สองมื้อแล้วพี่น้องเอ้ยเนาะ สองคืนแล้วนอนอยู่พี้เนาะ ก็สิกลับเมือตบส่งตบเสื่อก่อนพี่น้องเอ้ย มีอัพบ่แหละเนาะ เอาตอนนี้ก็ช่างเพิ่นกำลังก่อติดตั้งวงกบพี่น้องเอ้ยเนาะ มื้อวานนี้เพิ่นก็บ่ได้มา เพราะว่าเครื่องเฮาก็ยังมาบ่ฮอดบ่ถึงเนาะ แต่ว่ามื้อนี้ก็ถือว่ามาฮอดมาถึงแล้ว เพิ่นก็มาดำเนินการเลยพี่น้องเอ้ยเนาะ โอ้ มาแล้วก็ถือว่าช่างเพิ่นนี่ไวอยู่เด้นี่ ตั้งได้วงสองวงแล้วพี่น้องเนาะ ตั้งได้สองวงแล้ว ถือว่าเพิ่นก็มาเฮ็ดแต่เช้าอยู่มื้อนี้พี่น้องเนาะ เพิ่นก็อีกจักมื้อ มื้อหนึ่งสองมื้อเพิ่นก็สิพักไปจัก เพราะว่าบ้านเพิ่นน่ะมีงานบุญบั้งไฟเนาะพี่น้องเนาะ งานบุญบั้งไฟในบ้านลุงโจยนี่แหละ เอาพี่น้องเนาะ มาฮอดมาถึงกะสิถ่ายบรรยากาศอัปเดตให้พี่ให้น้องได้เบิ่งได้ชมนำกันเด้อ สำหรับเฮือนของทางน้องสายฝนเนาะพี่น้องเนาะ ไปพี่น้องเอ้ย เด้พี่น้องเนาะ เปิดภาพมามื้อนี้กะผู้ เพิ่นกำลังกะเกียมติดตั้งวงกบบานประตูเนาะพี่น้องเนาะ พ้อกันตอนเช้าๆมื้อนี้ ไปพี่น้องเนาะ สบายดีครับ ทางอ้ายตุ้ยเพิ่นก่อน แบกปูน ได้กรุ๊ปใหม่แล้วบัดนี้เนาะ สบายดีอ้าย สบายดี อ้ายตุ้ย เป็นไรลูกไข้เซาแล้วบ่ ฮะ เริ่มอยากเซาแล้ว ฮะ เริ่มอยากเซาแล้ว ไข้แน่แหละเนาะ โดย โอ้ โดย โดย เมื่อวานนี่ไปหาเจ้าอยู่เฮือนอยู่เมื่อวานนี่ พ้อแต่ลูกกับเมีย ลงเซก็ ลงเซ โดย เออ กินข้าวกับหยังมื้อนี้ ฮะ ข้าวกับแจ่วนี่แหละ เอาไม่หา กินข้าวกับแจ่ว โดย เออ กินข้าวกับแจ่วว่าซั่น เออ โดย โดย หากมาเริ่มงานมื้อนี้เนาะ เอา เฮ็ด เฮ็ด พี่น้องเอ้ยเนาะ เดี๋ยวสิถามเพิ่นว่า โอ้ย เคิกเวียกเคิกงานเพิ่นแหละเนาะ ให้เพิ่นเฮ็ดเวียกเฮ็ดงานก่อน ตุ๊ เฮ็ดหยังน่ะ เออ อยู่ในใส่นี่บ่ เออ แหนะประตูเอ้ย สบายดีเด้อ น้องสายฝนไปใสซะนี่ เออ รักษาความสะอาดนั่นแหละประตูเอ้ยเด้อ เอาดินพยายามบ่ให้มันไดมาพี้ มันเปื้อนให้บ่นี่ ถุงดอกถุงยางนี่แหละ เอาไปกองไปนี่ เก็บนำ ไม้ตอกกระปกกระเป๊กแบบนี้ เดี๋ยวให้น้องสายฝนจัดการไม้ก่อน ยังบ่ได้อันนี้ มันเปื้อน มันแฉะ มันนั่น เฮาต้องเบิ่งทุกมื้อนั่นแหละ โอ้ ทางนี้เพิ่นติดตั้งไปแล้ว ได้สองวงล่ะ สร้างใหม่บ่ผู้นี้ เออ เออ น้องสายฝนจักไปไสได้มาเลยเนาะ โอ้ เพิ่นไปซื้อไม้บ่นะ โอ้ อ๋อ บ่ได้หยังมาบัดนี้ สบายดีบ่ล่ะ สบายดี สบายดี อ๋อ จักมุกจักห่อบัดนี้ สบายดีเด้อน้องสายฝน อันนี้คือมนุงมนวยมานี่ เฮ็ดประตู เฮ็ดประตูนี่บ่ เฮ็ดประตูก่อน เออ โอ้ แม่นๆ เฮ็ดประตูก่อน โดย โดย โอ้ พากันไปซื้อไม้เมื่อกี้เนี่ย ซื้อไม้ ซื้อไม้ ไม้ระแนงเนาะ มันพับเขาได้ เอาจะไป โอ้ ในรถเนาะ เอาเฮ็ด เอาประตูก่อน โดย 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 โอ้ งามเนาะไม้เพิ่นเนาะ นี่ ถือหงเดือยไปก่อนเนาะ น้องเวยเพิ่นนะ ปุ๊ พี่น้องเนาะ ปุ๊ น่ะ ไปเล่น นั่งเล่นอยู่เฮือนหลังนะ นั่นแหละพี่น้องเอ้ย เพิ่นก็ผสมเรียบร้อยเด้ นี่เพิ่นนี่ ผู้กำกับอันน่ะ ทั้งปูนทั้งผสมเนาะ เออ ก่อก็เป็นอยู่บ่ เป็น บ่เป็น เพราะแล้วแต่เฮาสมบูรณ์นี่แหละเนาะ ตักแฮ่ตักทรายเฮ็ดนี่แหละ จับซอยเพิ่นนั่นแหละ โอ้ ฮ้อนแต่เช้าดีเนาะ ใครหรอกมีกุ๊บถือเลยเด้อบาดนี้ ไปเซวานนี่เด้ โดย ไปหากิน ไล่หยังไล่ มอง ไล่มองบ่ หาปลาบ่ โดย พอได้กินอยู่เนาะ หากินมาให้ลูกให้หยังแล้ว เพราะว่าทั้งลูกเพิ่นบ่สำบายเมื่อวานนี่ ยังบ่เซาอยู่ พาไปซักยาก็ยังบ่ทันได้ไข้ แต่ว่าตอนนี้ก็ดีขึ้นแล้วล่ะว่า โดย ไข้แน่แล้วเนาะ ซื้อยาแล้วกินนำ พยายามให้กินหวานนั่นแหละเด็กน้อย ไปเบิ่งว่านี่เฮือนเจ้าคือว่ากำลังได้เสาแปดต้นบ่ โดยเสา ไปนำหมู่เลยว่า ไปนำหมู่แล้วก็หมู่คิดดูแล้วปาดให้ อ๋อ หมู่คิดดูแล้วปาดให้ โดย โอ้ หากได้แปดเสา โดย หลังจากเสาก็เจ้าไปจักเสา เก้าบ่ สอง 12 เสา โดย โอ้ย อันนี้ก็ยังหาอยู่พี่น้องเนาะ หาเสายังบ่ทันได้พออยู่ เพิ่นก็อยากมีเฮือนมีซานเป็นของตัวเองนั่นแหละเนาะ แต่ว่าดินเดินนี่ทั้งพ่อทั้งแม่เพิ่นให้ปลูกอยู่เนาะ โดย แต่ว่ายัง เฮาก็ยังบ่มีທຶนมีฮอน ยังหาเงินจักเลี้ยงครอบครัวแหน่ จักหาเงินซื้อไม้ซื้อตอกแหน่บาด ไม้นำไฮ่นำนาบ่มีบ่ แบบเฮาแบบสามารถผ่าเองเฮานะ บ่มี บ่มีเนาะ เออ พี่น้องเนาะ มีแต่ไปหาเทื่อหมู่เขาหมู่ให้เนาะ โดย เออ เออ โดย เนาะ เสียงรถดังแท้บาดนี้ เอาไปทางอ้ายตุ้ยเพิ่นเฮ็ดเวียกเฮ็ดงานก่อน พี่น้องเอ้ย อ๋อ บ่ธรรมดาเนาะ ของแท้ดีนี่ เบรก 10 ล้อวะกูนี่เนาะ เลย เยียบ อ๋อ สิพากันเฮ็ดตัวนี้ เนื้อดินนี่ยังหลายอยู่ ใครก็ฮอบผ้าซื้อ เฮาก็ไปยายใช้นำ เออ เขาประตู หาเบิ่งกันแหล้วประตูเอ้ย บ่อนใดมันเฮาเฮ็ดไร่ก็เฮ็ด คือว่า หวาย ประตูอยู่บ่เป็นเด้ ประตูเห็นหุ่งเลยว่ะ ต้องเบิ่งกันแหละ เออ เฮ็ดชั่วเฮาชวนบ่ได้หลายก็ชวนหน่อยนึง เดี๋ยวจะบอกน้องสายฝนและชวนที่ แนวใดมันสิคัก แนวใดมันสินั่นก็เฮ็ดเอา เรือนซานเฮา พอหาตึกมาจะพี่ ผมตึกมาพูด ผู้ใหญ่เพิ่นเห็นมันเปื้อน บัดนี้เพิ่นเว้าบัดนี้ แม่เพชรนะเพิ่นนั่นอยู่ เพิ่นเบิ่งอยู่เนาะ ให้งามตัวให้อยู่ที่หลัง เออ นั่นแหละ บอกตู้แน่เนาะ เอาไปเอาไป ตู้เพิ่นก็ยูดินไปแล้วเนาะ เพราะว่าแม่นแบบว่านั่นดอกพี่น้องเนาะ ให้เพิ่นมีความสะอาดในครัวเรือนนะ มันจั่งเป็นตาเบิ่งพี่น้องเนาะ มันเปื้อนมันแฉะเนาะ ถงหยอกถงยางเป็น นี่เพิ่นก็ยังหกอยู่ เดี๋ยวให้เพิ่นจัดแจงใหม่ บ่โอเค สบายดีน้องสายฝนอีกเทื่อ สบายดี ไปหยังบาดใส่หมวกสิไปเฮ็ดหยังบัดนี้ ไปเฮ็ดนำประตู เฮ็ดประตูบ่ เดี๋ยว เก็บนั่นก่อนน้องเอ้ย นี่ เก็บถุงยางเป็นพวกกระโปงกระป๋องไปนี่ มันขาวกว่าตัวเต้นเลยนะ เก็บใส่ถุงยางเนอะ ใส่ถุงยางอะ เก็บถุงยางคือเฮาว่าเนี่ยมันยังขาวจูบไปนะ เพิ่นยังนั่นอยู่ เก็บใส่ถุงยาง อันนี้กระปุกกระป๋องอันนี้ เจ้าเก็บไปก่อน เพราะว่า เออ มันจั่งบ่ขาวกว่าโตกระเต้นนะนะ เพิ่นเบิ่งในกล้องน่ะ มันบ่งาม รักษาความสะอาดนั่นแหละ เก็บไปแล้วจูดไฟโลด ให้มันไหม้ไปโลด มันจะบ่ปิวซะซ้ายนะ มันต้องเบิ่งนำแต่ละมื้อแหละพี่น้องเนาะ มันก็คอยบอกเพิ่นอยู่พี่น้องเนาะ ต้องให้ผมเฮ็ดดอกเนาะ เอาประตูโจยแล้วก็ เอายูดินมาใส่เนี่ยพี่น้อง บอกเอาไว้แล้ว ทางประตูเพิ่นก็จักอยู่ได๋ ก็บอกเพิ่นไปนำแหน่ เนาะ เบิ่งชมไปนำกันพี่น้องเอ้ยเนาะ เพิ่นคุยกันกับทางบ่าวหล้า ทางบ่าวแสน ว่าเรื่องดินเรื่องดอนสิเข้าเฮือนนั่นแหละพี่น้องเนาะ ว่าสิได้มื้อนี้บ่ หรือว่าสิได้มื้อใด ยังบ่ทันได้ฮู้เทื่อเนาะ ถ้าว่าเป็นทางรถใหญ่นั่น เพิ่นว่าให้วิดพู้นแหละ บุญบั้งฟืนบั้งไฟพู้นว่าเนาะ บั้งฟืนบั้งไฟพู้นแหละ เพิ่นจั่งสิมาเข้าให้ โอเคแล้วน้อง น้องสายฝนมันก็ออกมาซอยสร้างซอยหยังแล้ว เป็นพากันเฮ็ดประตูบ่หยังบ่มื้อนี้เนาะ จักสิได้ แม่น เพิ่นเฮ็ดประตูบ่จัก นี่เพิ่นก็ก่อติดตั้งทางนี้เด้นี่ มื้อนี้ก็ถือสิได้เทคานเทิงยักษ์เนาะพี่น้องเนาะ ว่าอยู่ได้ เอาอัปเดตเบิ่งนำกันพี่น้องเนาะ แม่นๆ เพราะว่าแม่เขามา แม่เขามา ยังเขามาเบิดแหละ เอาโอเค เอาโอเค โอเค เอ๊ะ แนะนำบอกน้องเพิ่นเก็บขยะ ขยะกะเก็บน้ำ เพิ่นก็ดุอยู่ดอก น้องสายฝนเพิ่นก็ได้พี่น้องเอ้ย เก็บไปจูดน้ำ มันจั่งสะอาด เครื่องคนทางมาเพิ่นก็กิน ถิ่มชะชายเนาะ แต่เฮามาเฮาก็กิน เฮาก็เก็บเป็นจุดเป็นกองไว้ แต่ว่ามื้อนี้ถือว่าอากาศก็บ่ถึงขั้นว่าแดดแฮงปานใดพี่น้องเนาะ ก็สิบดๆ แน่มื้อนี้ ก็นี่แหละเป็นโพรงได้บ่จ้ะ โดย เชื่ออยู่เป็นโพรงก่อน ก่อนเนาะ แต่ว่าเพิ่นมีผู้มาเพิ่มอีกผู้หนึ่งเนาะพี่น้องเนาะ เพิ่นก็หามาซอยกัน หรือว่าลูกเพิ่น ลูกช่างเองบ่เนาะ เพิ่นก็อยากให้มันแล้วไวเนาะ อาจสิแม่นทั้งลูกช่างเพิ่นเองแหละ ซอยไวก็ไว โอ้ย เฮ็ดประตูพอแล้ว พอก่อนแล้วจะให้น้องเสียคนเฮ็ดบ่ได้ พักผ่อนกับประตูนะ เฮ็ดตายจังหน่อย ตามีปัญหาอีกบ่แฮงแล้ว เอฟซียังว่าดื้ออยู่ บอกว่าพักผ่อนอยู่ เออ จังหน่อย ตาเล่นตาหลุดอีกนะ โอ้ย พาไปได้บัดนี้ บอกมันร่วมได้ประตู โอ้ยเนาะ เอา แต่คนเพิ่นก็เฮ็ดเวียกของเพิ่นอยู่เนาะ เพื่อนตอนแรกอะว่าสิบอกให้น้องเพิ่นคุ้มครองไว้อย่างนั้นน่ะ มันนูนอยู่ดอก มันเนินอยู่ดอกเนาะ ก็คนละทางข้างหนึ่ง ทางนี้ข้างหนึ่ง เนาะ เออ ทางภรรยาไปในเมื่อวานนี่ มีเว้าบ่ เพิ่นเว้าสิฟังอยู่บ่ เออ เพิ่นว่าจั่งใด มีคนมาหาบ่ คือใด เพิ่นบอกอยู่ว่าได้อันนี้มาให้นั่นให้ ให้เพิ่นเมาทีละห้องไปพี่น้องเอ้ยเนาะ ตอนนี้เพิ่นกำลังไปเอาดิน กำลังจ้างเมา เออ เออ พี่น้องเอ้ย พี่น้องเอ้ย ติดตามเบิ่งนำกัน อันนี้ก็คือความคืบหน้าของ ทางว่าล่ะเพิ่นสิเอาดินเข้ามามื้อนี้บ่เนาะ จั่งใดก็ถ้าลุ้นถ้าเบิ่งชมนำกันพี่น้องเอ้ย ว่าแนวใดเฮาก็สิถ่ายให้พ่อแม่พี่น้อง เอฟซี ไปเบิ่งได้ชมนำกันเด้อพี่น้องเอ้ยเนาะ สำหรับเฮือนลุงโจยน้องสายฝนเนาะ โอเคพี่น้องเนาะ สำหรับคลิปนี้ก็ผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อพี่น้องเนาะ อัปเดตให้พี่น้องเบิ่งได้ชม โอ้ น้องสายฝนได้ผักมาปลูกบ่น้องสายฝนเนี่ย โอ้ย ได้อยู่ได้กินแล้วเนาะ ทางสาวบุญเพิ่นก็พักอยู่นำกันพี้คืนนี่พี่น้องเนาะ ก็ยังบ่ได้เมือก็สิกลับพร้อมกันแล้วมื้อนี้เอาเนาะ เอาโอเคเด้อพี่น้อง สำหรับคลิปนี้จะได้ขอตัวจบคลิปแล้ว พบพ้อกันค ลิปหน้าคลิปต่อไปเด้อ สำหรับคลิปนี้ลาพี่ลาน้องไปก่อนแล้วเนาะ ขอกล่าวคำว่าสบายดีเด้อพี่น้อง สบายดี สบายดี